안녕하세요 블락비테일입니다 제가 오늘 정말 기다리고 기다리던 무대인데요 바이브 선배님의 사진을 보다가라는 곡이랑 수리아라는 곡을 편곡해서 메딜리로 만들었습니다 그래서 들려드리기 전에 먼저 저희 브랜뉴 스타덕 저랑 이름이 정말 비슷해요 신기해질 정도로 태흘이 형이라고 소개합니다 박수 네 그러면 시작해 보겠습니다 나 혼자서도 잘해낼 거라고 난 너 없이도 잘해낼 수 있을 거라고 만약 네가 난 사람 만나면 행복을 빌어줄 거라고 난 너 없이도 잘해낼 거라고 난 습관처럼 눈물을 잊지 않는다고 내 손 위에 찍혀진 두 장 중에 한 장을 태웠어 사진을 보던가 사진을 보던가 슬픔이 차올라서 나 한 잔을 채우다가 떠난 그대가 미워서 나 한참을 흉보다가 또다시 어느새 그대 말툼도 내가 하죠 난 늘 술이야 맨날 술이야 널 잃고 이렇게 내가 힘들 줄이야 이제 난 남이야 침말람이야 침말람이야 널 잃고 이렇게 우릴 영영 이제 우리들은 술 마시면 취하고 나한테 일을 또 하고 이젠 너 다른 줄도 모르고 너 하나 기다렸어 너 하나 기다렸어 너 잃고 이렇게 내가 힘들 줄이야 이젠 난 남이야 정말 남이야 널 잃고 이렇게 그래 우릴 영영 이제 우리들은 영영 이제 정말 영영 이제 우리들은 정말 영영 이제 난 남이야 난 남긴 아무도 영영 이제 야 난